ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި އުފާވެރި ރޭގަ އަޅުގަނޑު އަލީ ރަފަތު ސޯދިގް ތިޔަ ހުރިހާ ބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ވަރަށް ހާއްސަ ގިވްއަވޭއެއްގެ މި އިވެންޓެއް ހުށަހަޅަދިނުމާއެކު. މީ އަވަސް އެޕުގެ ކާ ގިވްއަވޭ ކުރާ ރޭ. މިހާރު އަވަސް އެޕު ބޭނުން ކުރައްވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ފެނިވަޑައިގަންނަވާފަ ހުންނަވާނެތާ މި ދިޔަ އަހަރު އެއްކޮށް ކޮންމެ ދަތުރަކީ ވެސް ހަމަ މި ގުރުއަތުގަ ބައިވެރިވުމުގެ ފުރުސަތެއް ގޮތުގަ ދައްކަމުން ދިޔަ ހަމަ ކޮންމެވެސް ވަރެއްގެ މި ކުޑަ ކޫޕަނެއް. އެހެންވީމަ އެގޮތަށް އެކި ކޫޕަންތައް އެއްކޮށް މިހާރު މިއޮތީ އެ ގިވްއަވޭއާ ހަމަޔަށް އާދެވިފަ. އެހެންވީމަ މީ ވަރަށް އުފާވެރި ރެޔަކަށް ވާނެ ކަމަށް އަޅުގަނޑަށް ހަމަ ޔަގީން. އިންޝާﷲ މީ އެހެން ހުރިހާ ބައިވެރިންނަށް ވެސް ވަރަށް ގޮނޑީގެ ކުރީގަ ހުންނާނެ ރެއެއް ކަމަށް މި ގަބޫލު ކުރަން. އަދި އޭގެ އިތުރަށް ނަސީބުވެރި ފަރާތެއް ހޮވޭނެ ރެއެއް ކަމަށް ވެސް ޔަގީންކަން ދެން. ދެން މީ އަވަސް އެޕު އަޅުގަނޑުމެން ތައާރަފްކޮށްފަ މިވަނީ މިދިޔަ އަހަރުގެ ޖެނުއަރީ މަހުގެ 10 ވަނަ ދުވަހު ސެންޓްރަލް ޕާކްގަ ބޭއްވި ވަރަށް ކުލަ ގަދަ އިވެންޓެއްގަ. އޭރުއްސުރެ މިހާ ހިސާބާ ހަމަޔަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މި އަންނަމުން މި ޑްރައިވަރުންނާ އަދި އޭގެ އިތުރަށް މި އަވަސް އެޕް ބޭނުންކުރައްވާ ފަރާތްތަކުގެ ސެކިއުރިޓީ ޔަގީން ކުރަމުން މި އަންނަނީ ވަރަށް ފުރިހަމަ ހިދުމަތެއް ދެމުން. ދެން އޭގެ އިތުރަށް މީ 100% ދިވެހި އުފެއްދުމެއް. ދިވެހިން މަސައްކަތް ކުރާ ދިވެހި އުފެއްދުމެއް. އެހެންވީމަ މިވެސް ހަމަ ގައުމަށްވެސް ބޮޑު ޝަރަފެއްކަމާ މެދު އެއްވެސް ޝައްކެއް ނެތް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން މި ގިވްއަވޭ ކުރިޔަށް ގެންދާއިރު ހަނދާންކޮށްދޭން ބޭނުންވާ ވަރަށް މުހިއްމު ކަމެއް އެބައި. އަޅުގަނޑުމެން ނަސީބުވެރި ފަރާތް ހޮވާ ފަހުން އެ ނަސީބުވެރި ފަރާތަށް ގުޅާނީ ހަމައެކަނި 1630 މި ނަންބަރުން އެކަނި. އެހެން އެއްވެސް ނަންބަރަކުން ނާންނާނެ އެއްވެސް ކޯލެއް. އަޅުގަނޑުމެންގެ މި ފުރަތަމަ ކޯލް ދާނީ 1630ން އެކަނި. އެހެންވީމަ އެ ފަރާތަކީ ކޮބާކަން ޔަގީން ކުރައްވަން މި ބޭނުންފުޅުވާނެތާ ހުރިހާ ޓީމް މެމްބަރުން ވެސް. އެހެންވީމަ ނަސީބުވެރި ފަރާތް ހޮވޭ ހިސާބުން އަޅުގަނޑުމެން 1630ން އެބޭފުޅަކާ ގުޅުއްވާ ހިސާބުން ދެން މި އެޕު ދައްކާލަނިކޮށް އެއީ އެބޭފުޅާކަން އަޅުގަނޑުމެންނަށް ވެރިފައި ކޮށްލެވޭނެ. ދެން ކޮންމެއަކަސް މާ އިތުރު ވާހަކަ ދައްކާކަށް އަޅުގަނޑު ގަސްތެއް ނުކުރަން. މިހާ ހިސާބުން ހިނގާ މި ބޮޑު ރައިޑް އެންޑް ވިން ބައި އަވަސް އެޕްގެ ނަންބަރުތައް ރޯލް ކުރަން ފަށަމާ. މިހާރު ނަންބަރުތައް ރޯލް މިދަނީ. ތިޔަ ބޭފުޅުންނަށް ސްކްރީނުން އެ ނަންބަރުތައް ފެނިވަޑައިގަންނަވާނެ. ދެން މިހާ ހިސާބުން އަޅުގަނޑު ވަރަށް ހާއްސަ ފަރާތަކަށް ދައުވަތު ދޭން ބޭނުން. އެއީ އަޅުގަނޑުމެންގެ އެޕުގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ރަމީޒް. އިބްރާހިމް ރަމީޒް. އާދެ، ކޮންމެއަކަސް އުފާވެރި ރޭ. އަޅުގަނޑުވެސް ވަރަށް ހިތްއަވަސްވެފަ މި ހުންނަނީ އިނގޭތޯ. ހަމަ މި ނަސީބުވެރި ފަރާތަކީ ކޮބާކަން އެނގެން ބޭނުން ވަރަށް ދެއްތޯ. މިހާރު އެންމެ ފުރަތަމަ ކޮށްލަން ބޭނުން ސުވާލަކީ، މިހާ ބޮޑެތި ބަދަލުތަކެއް އަންނަމުން މި ދިޔަ، މިހާ ފުރިހަމަ ހިދުމަތެއް މި ދޭ އެޕުގަ މިކަހަލަ މޭލުގަލެއް މިހިސާބަށް އާދެވުނީމަ ކޮބާތޯ ކުރެވޭ އިހުސާސްތަކަކީ؟ ކޮންކޮން ކަންކަމެއްތޯ ފާހަގަކޮށްލަން ބޭނުންވަނީ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު އައިސް މި ހުއްޓުނީ ވަރަށްވެސް ހާއްސަ ފިޔަވަޅެއްގެ މައްޗަށް. އަޅުގަނޑުމެން ނިމިގެންދިޔަ އެއް އަހަރު ދުވަހު ތެރޭގަ އަވަސް އެޕުގަ ދެމުން އައި ޚިދުމަތް، އެ ޚިދުމަތާ ގުޅިގެން އަޅުގަނޑުމެން ދޭ ބޮޑު އިނާމް ހަވާލު ކުރުމަށް އަޅުގަނޑު އައިސް މި ހުއްޓުނީ. ވަރަށްވެސް އުފާވެރި ވަގުތުކޮޅެއް މީ އަޅުގަނޑަށް. އަޅުގަނޑު ނަން ރަނގަޅުކޮށްލާނަން. އަޅުގަނޑު ނަމަކީ ހަސަން ރަމީޒް. ވަރަށް ބޮޑަށް މާފަށް އިނގޭތޯ. ހަސަން ރަމީޒް، އަވަސް ރައިޑްގެ އެމްޑީ ހަސަން ރަމީޒް އިނގޭތޯ. އާދެ، އަވަސް އެޕް މީ އަޅުގަނޑުމެން ދޭ ޚިދުމަތް ރައްޔިތުންނަށް ފަސޭހަކަމާއެކީ، އިތުބާރާ ޔަގީންކަމާއެކީ، ރައްކާތެރިކަމާއެކީ ފޯރުކޮށްދިނުމަށް އަޅުގަނޑުމެން ކުރަމުންދާ މަސައްކަތުގެ އެއްބައެއް މީ. ދެން ކޮންމެއަކަސް މިހާ ބޮޑެތި މި ބަދަލުތަކާ އެއްޗެހި އަންނަ ކަމަށް ވާ ނަމަ، މިވަރުގެ އެޕެއް އެންމެ ފުޅާ ދާއިރާއެއްގަ މި ހިދުމަތް ފޯރުކޮށްދެއްވާ އެޕު ދެއްތޯ މީ. އެހެންވީމަ މިހާ ވަރަށް ގިނަ އަދަދެއްގެ ޑްރައިވަރުން ވެސް، ވަރަށް ގިނަ އަދަދެއްގެ ކަސްޓަމަރުން ވެސް ހަމަ މި އެޕު މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް ވާކަން އެބަ ޔަގީންވޭ ދެއްތޯ. އެހެންވީމަ މި އެޕަށް ކަސްޓަމަރުންނާ ޑްރައިވަރުންގެ އިތުބާރު ފުރިހަމައަށް ލިބިފައިވާ ކަމަށް ގަބޫލުކުރައްވަންތޯ؟ ލައްބަ. ވަރަށް އުފަލާއެކީ ގަބޫލުކުރަން އަޅުގަނޑުމެންނަށް ކަސްޓަމަރުންގެ އަދި ޑްރައިވަރުންގެ އިތުބާރު ލިބިފައިވާ ކަމަށް. އެގޮތުން އެޕް ލޯންޗް ކުރި ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް ވެސް ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް އަޅުގަނޑުމެން އެޕް މިވަނީ ހޯދާފަ. ގިނަ ޑްރައިވަރުން